మీరు హాస్పిటల్‌కి ఏ ప్రాబ్లమ్‌తోనొచ్చారండి? వచ్చేసి కోల్డ్, కాఫ్ మాకు ఎక్కువుంది చాలా రోజుల నుంచి. హ్మ్. దానివల్ల మిమ్మల్ని సంప్రదించడం జరిగింది. మీ బ్లడ్ టెస్ట్‌లో హిమోగ్లోబిన్ వాల్యూస్ చాలా హై ఉన్నాయండి. సో, హై ఉన్నప్పుడు మనకి ఆక్సిజన్ లెవెల్స్ ఏమైనా డ్రాప్ అయితున్నాయా లేదా చెక్ జేసుకోవాలి. ఓకే. సో, మీకు స్మోకింగ్ అలవాటు అలాంటిది ఏం లేదు గదా? ఏం లేవండి. ఏం లేదండి. మీకు స్లీప్ ఎలా ఉంటదండి? స్లీప్? నేను నైటు స్లీప్ చేసేటప్పుడు నాకు మేలుకు రావడము, హ్మ్. అట్లాంటివి కొంచెం గురక ఇష్యూస్ వస్తదా అండి గురక మీకు? వస్తది. గురక బాగా వస్తా గురక ఉంటది. వస్తది. సో దానివల్ల హ్మ్. ఇప్పుడు కార్ డ్రైవింగ్ చేయడం హ్మ్. చేసేటప్పుడు కానీ, బైక్ డ్రైవింగ్ చేసేటప్పుడు కానీ, హ్మ్. ఎనీ నిద్ కంప్యూటర్ చూస్తున్నా, సెల్ చూస్తున్నా కూడా నాకు ఆటోమేటిక్‌గా నిద్ర వచ్చేస్తుంటుంది. సో, మార్నింగ్ టైమ్‌లో నిద్రొస్తది. నైట్ వచ్చేస్తుంది. టైమ్‌లోనేమో నిద్ర సరిగ్గా పట్టదు. సరిగ్గా పట్టదు. సో, మీరు స్లీప్ స్టడీ చేసుకున్నారా అండి? చేసుకున్నాను. సో, స్లీప్ స్టడీలో మీకు ప్రాబ్లమ్ ఉందని తేలింది. అవును.